2,400이 박스권이긴 한데 많이 갔을 때 2,600까지도 가거든요. 팔면 그냥 1,600에서 2,600 사이에 기법이랄 것도 없고 이런 기준이 없는 사람들이 첫째로 많았고 언제 사고 언제 팔겠다라고 애초에 계획이 없이 기준이 없는 사람이 많았고 내가 1,900에 샀는데 1,800, 1,700만 떨어졌어. 근데 지금 팔면은 손실이 확정이잖아요. 장기로 버티면 다시 간다. 못 팔고 지금도 그래서 3,200대 들어가신 분들도 저는 그때 2,600 정도에 팔고 요즘 얘기하시는 거예요. 그래서 2,700, 800까지 가는 게 이상해. 너무 어색해. 라는 얘기를 계속 했었는데 근데 그때 정리 안 하신 분이 왜냐면 3,200까지 가니까 마이너스가 몇 천씩 되는데 이 돈이 무슨 돈이냐면 세입자 돈 돌려줄 돈.